আসসালামু আলাইকুম। আজকে আমরা কমপ্লিট রেডি অইয়া বর্তমানে স্টুডিওত বওয়া, তো বেডিং উডিং, বেডিং একটা ব্যাগ, ই সাইডে আমরার দুইজন অতিথি ব্যাগ উগ লইয়া একদম, অতিথি না, আমরার পার্টনার। তাইন তাইন ব্যাগ উগ লইয়া পুরা রেডি, খালি বারোইতা, বুঝছইন না নি? গাড়ির বার চাওয়া চলে। ও মাত্র আমরা বারোই যাইমু ইনশাল্লাহ, আপনারা দোয়া করবা। আর খানো বারোই আর খানো যাই, ইটা তো আমি কইতাম পারতাম না। তা আমি খালি লগে আছি, বুঝছইন না নি? তা বাদে কইবা তাইন তাইন। তে আরো থোড়া বাদে হুনবা খানো যাইয়ার। তবে কুন জাগাত যাইয়ার ইয়ান পরে কইমু। যে এরিয়াত যাইয়ার এরিয়ার নাম কইলে। জি। যাইয়ার আমরা গুয়াহাটির একদম মানে বর্ডার অয়। মেঘালয়র শেষ প্রান্তে, একদম লাস্ট মাথা। গুয়াহাটির একদম কিনার, মানে গুয়াহাটি দুয়ারে কইলে চলে, তবে মানে ই জাগাটারে মেঘালয় কওয়া অয়। যত আগুয়াইমু অত আপনাইনতরে ক্লিয়ার করমু যাইয়ার খানো। তবে দোয়া করবা, আমরা রওয়ানা দিয়ার এখন। আমরা গাড়ির অপেক্ষা করিয়ার, গাড়ি একটা মানে ড্রাইভার এখনো পর্যন্ত গাড়ি লইয়া আইছে না। আর আমরা সব বইয়া মানে স্টুডিওত অপেক্ষা করিয়ার, গাড়ি আইলে অবশ্য গাড়িত উঠি দিমু। উঠি উঠি রাস্তাত আপনাইনতর লগে গপসপ করি করি মোটামুটি রাস্তাত যাইমু আর কি। সকাল অই যিবো জাগাত পৌঁছিতে। মোটামুটি আপনাইনতরে মনে অয় আর 1 ঘন্টা পাইতা পারইন আমরারে গাড়িত। এরপরে তো হয়তো ঘুম টুম আইবো, ঘুমাইতাম পারি। আর দোয়া করবা যাতে আমরার সফরটা সুন্দর মতো অয়, আল্লায় ভালা ভালি নেইন, আবার ভালা ভালি যাতে ঘুরিয়া আনি, আবার আপনাইনতর লগে আমরা সাক্ষাৎ করাইন। ও কথাটা দোয়া করবা। আর এখনো অতিথি অকল বাকি রইছইন। তাইলে আমি সারা মাত মাতিলাই, এগুলো বেজার অই যিবা। কিছু মাত আমি তান তান লাগি রাখি দিলাম। ঠিক আছে, চলো। বলো দিলর ভাই। আসসালামু আলাইকুম ভিউয়ার্স, আপনাইনতর মায়ায়, আপনাইনতর দোয়ায় আজকে আমরা অতটুক যাইতাম পারছি। আপনাইনতর গেছে লাখ লাখ শুকরিয়া। আপনাইনতর কারণে আইজ আমরা অতখান সম্মান পাইয়ার, আর আজকে এখানো আমরা ইনভাইট পাইয়া, মানে দাওয়াত পাইয়া যাইয়ার। আর বাকিটা আমার মোহিত ভাই আছইন, তাইন কইবা। মোহিত ভাই। আসসালামু আলাইকুম প্রিয় দর্শক। কারণ যাইয়ার এক ভাই আমরা একটা উদ্দেশ্য লইয়া, আল্লায় উদ্দেশ্যটারে জানি পুরা করইন। আর যেন যাইমু আপনারারে কইমু, কিলা খাইয়ার, কিলা বইয়ার, কতটুক করিয়ার, আমরার এডিটর লুকমান আছইন, তাইন কইবা। আপডেট দিমু ইনশাআল্লাহ। আপডেট দিবা ইনশাআল্লাহ। আর আমরার লগে দোয়া করবা, যেলা সহি সালামতে জাগাত যাই আর আবার সহি সালামতে বাড়িত আই, আপনারারে আবার মনোরঞ্জন দিতাম পারি, ভালা ভালা নাটক যেলা বানাইতাম পারি, অউ উদ্দেশ্য নিয়া দোয়া করবা। আর অতটুকু আমার কওয়ার আছলো। আসসালামু আলাইকুম। বাদ বাকি আমার জাকারিয়া ভাইয়ে কইবা বন্ধু। যাইয়ার মনো খুব দুঃখ লইয়া যাইয়ার। আজকে ইফজাল যাওয়ার মানে পুরা 100% মানে যাওয়ার কথা আছিল, কথা আছিল। কিন্তু হঠাৎ তার খুব বেশি জরুরত পড়ি গেছে আর কি, খুব বেশি দরকারে পড়ি গেছে। মানে হিদিক যাওয়া থাকি ওদিকটা বড় অই গেছে, যার কারণে যাইতো পারের না, ইটাও আফসোস লাগে। আর নুরুল ভাইর মানে যাইতা পারতা না, তান গাফলতির দোষে, তান দোষে, আমরার দোষে না। তানে আমরা মানে যখন ডাকিছি, আনিয়া ইয়ান থাকি মানে সব কিছু আইডি সাইডি জমা দেওয়া লাগে, মেইল করতে লাগে, ওই সময় তানরে পাইছি না, না পাওয়ার কারণে এখন অনেক চেষ্টা করছিলাম যাতে তানরে নেওয়ার লাগিয়া। আমরা খুব ইচ্ছা আছিল তারে লগে নিতাম, কিন্তু কমপ্লিট সম্পূর্ণ তার দোষ, নুরুলর দোষ। এর লাগি নুরুল যাইতা পারছইন না আমরার লগে, কিন্তু ইখানর লাগি আফসোস লাগে। গেলে খুব মজা অইলো নে, খুব ফুর্তি অইলো নে, রাস্তাটা বড় আরামে কাটলো নে নুরুল লগে থাকলে। বহুত চেষ্টা করলাম আমরা নিজর থাকিয়া, মানে কন্টিনিউ সবে ফোন করছি তার লগে, ফোন তাইন রিসিভও করছইন না, আর ফিরিয়া ঘুরাইছইন না, যার কারণে তানে নিতাম পারিয়ার না। আর বাদ বাকি আমরা মানে সব অনেকজন যাওয়ার কথা আছিল, ওগুলা বেশিরভাগ ওর মিস মারি দিছে, বেশি জরুরত থাকার কারণে। যেগুলো যাইতরা না লগে, তান তানরে আমরা রাস্তাত খুব মিস করমু। আর সবর লাগি দোয়া করবা আপনে, যে আমরা ও কিছু সময় ভিতরে আমরা গাড়ি নিচে আই গেছে, আমরা স্টুডিওর নিচে, আমরা এখন ওখান থাকি গিয়া গাড়িত উঠি দিমু। আর রাস্তা দিয়া জাকারিয়া ভাইরে পাইমু, জাকারিয়া ভাইরে পাইলে আপনাইনতরে জাকারিয়া ভাইর লগে মাতাইমু। আর খানো যাইয়া তানে দি বিস্তারিত কয়। ঠিক আছে। আর কালকে জাগাত গিয়া আবুলরে পাইমু, কারণ আবুল অলরেডি গিয়া আছে জাগাত, বুঝছইন না নি? হ্যাঁ, একটু অ্যাডভান্স। তো চলো, let's go. Viewers, off to Guwahati. তো আজকে পুরা বরাক কণ্ঠ ফ্যামিলি আমরা গুয়াহাটির লগে রওনা অইছি। নিশ্চয়ই আগে আপনারা ডিটেইলস পাইছইন। তো অনো একটা প্রোগ্রাম আছে, ওগু অ্যাটেন্ড করবার লগে, একটা না দুইটা প্রোগ্রাম আছে। তো আমরা ইনশাল্লাহ প্রোগ্রাম অ্যাটেন্ড করমু আর আপনারারে আপডেট দিতে থাকমু। আর আমরার বরাক কণ্ঠর বাদি আপনারা নজর রাখবা, সব আপডেট পাইবা। আর আমারে এখন ড্রাইভার বানাইলিছইন, কত সময় লাগি। বর্তমানে আমরার ড্রাইভার ভাইজান ঘুমাই গেছইন, পিছে রেস্ট লইতরা। ও কইলা, আমি কইলাম যে আমি কত বেশি চালাইলাই, সিধা রাস্তা আছে, কারণ ইটা বেকা তেড়া রাস্তা, তো হয়তো আমি ডরাইতাম পারি, ওটার লাগি হনো গেলে ড্রাইভারে চালাইবা। না, দিলওয়ারর হিলসর খুব ভালা এক্সপিরিয়েন্স, ওটার লাগি কইলাম, পুরা তো হিলস রাস্তা, কইলাম তে আর দিলওয়ারেও ড্রাইভিং করো। আর রোড রেস্ট লইমু এমনে আমরা, মেঘালয় বা রাস্তাত কোনো লাইন হোটেল থাকলে রেস্ট লইয়া লইয়া আমরা যাইমু। চলেন, আল্লাহ হাফিজ, bye, take care, আসসালামু আলাইকুম।